রে, ও সোনার মাই গো, গুলাম বাচ্চা রে, ও গুলাম বাচ্চা। ও আল্লাহ, ও মাই, আল্লাহ। এগিয়ে মারে এন্দে দিয়া, এগিয়ে মারে এন্দে, ও মাই, ও মাই, গুলামর বাচ্চা নু বাবা। বাবা, মুসল লইয়া। বাবা, বাবা, শক্তি নাই, কি যে কইছে মন্তাজ আলী? গুলাম বাচ্চা, কুবান। তুমি, তুমি। পাটক বাসুনার কাপড় ধইয়া তাড়াতাড়ি বাড়িত আও। নাইলে ও দেখছো নি, দুই টুমা করমু। কিতা দুই টুমা করবায়? তোমার মাথা। আমারে দিয়া বাসন মাঞ্জানি লওয়া, কাপড় ধোয়া, ঘরর সম্পূর্ণ কাম তাই বউয়ে আমারে দিয়া করা। আল্লাহর খোদার কসম মারতেছি না বে। আজকে তোমারে আমি তোমার বউয়ে আমার মজা নের কিতা নি? এ বাচ্চার বাচ্চা, তোমারে আমি কইতাম নি। তোমারে কইতাম নি রাস্তার কাইটা। তোমারে কইতাম নি রাস্তার কাইটা, গুলাম বাচ্চা। তুই কিতা মারতে রে, বউর চাকরা ফুয়া? কিতা আমি বউর চাকরা ফুয়া? বউর কামলা? এ রে, ও বউর কামলা? সোনা বন্দে আমারে পাগল বানাইছে, সোনা বন্দে আমারে দেওয়ানা বানাইছে। ইস, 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 হাল্লাই নি আমার ভিডিওটা নষ্ট কইরা, হি? আমি কতবার কইছি, আমি যখন টিকটক করমু, তুমি আমার সামনে আইতায় না। দিলায় নি ভিডিওটা নষ্ট কইরা, হি? আমি আর ভিডিও করতাম পারমু? ইয়াল্লা, আমি দেখছি না গো দন, তুমি যে ভিডিও কররায়, বুঝছো নি? এক কাম বাদে এক কাম, এক কাম বাদে এক কাম করতেউ আছো। তাইন দেখছো না, আমি যে গান গাইলে মনে হয় ফেরারও পাও। কিতা অইছে আবার? দেখতো। তুই যাও কেন কইলা আমি তুই আইতাম। কইছি তুই যাই। তো না। কইছি। সকালে তোমারে কিতা কইছলাম? কিতা কইছি? হে, আগে ঘর দুয়ার ঝাড়ু দিতায়, পরে গিয়া ডেগুক লইয়া গিয়া কলপাড়ো ধইতায়। আমার কথা কিতা তোমার কানে দি যায় না? হ্যাঁ? খরাপর ফুড়ি, কি পাপ করছিলাম প্রেম করি বিয়া করিয়া। ঘরর কাম, বারর কাম, সবতা করা লাগে। এরে, তোমার কিতা কান বায় ফুতায় না নি? আমি কিতা কইছি তুমি হুনছো না নি? অইছে রে গো দন, খালি চিল্লাইও না, খালি চিল্লাইও না। অনিকান হুরা লাগবো নি? ওই হুরা লাগবো। আমার কওয়া লাগে হকলতা। ওয়াল্লাহ, কি পাপ করছিলাম নাই মিয়া। পিরিত করিয়া, প্রেম করিয়া বিয়া করছিলাম। টাটা পড়ি গে, টাটা পড়িয়া টাটা। এরে, ঝাড়ু আনো তো। আবার কিতা অইলো তে? তুমি যে হুররায়, ইটা কিতা ধুলা বালু দি ডেগ বাসন পড়তো নায়? তখন হরাও ভাই। হ্যাঁ? আমি হরাইতাম কেনে? আমি কিতা বাড়ির কামলা বেটি নি? আমার অখানতা বুঝাও। আমারে রানী করি আনছো, আমি রানীর মতন থাকমু। অগুন হরাইয়া তুমি ও আল্লাহ, তুই মরছো। প্রেম করি বিয়া করছো। ওরা যাইন গো। ওরা বাজি। জানে আর জানে না। বারর কাম করা লাগে, ঘরর কাম করা লাগে, তোমারে আনছি কিতার লাগি? খালি টিকটক ভিডিও করার লাগি। অবশ্যই, আমি রানী, রানীর লাখান থাকমু। থাকো, থাকো। ও আমার তাড়াতাড়ি করে ঝাড়ু দেও। আমার এক নলবের আছে। সুন্দর করে দিও। এক নলবের এক রানীর লগ ধরছে, ধরিয়া মরছে। আর এখন আমি আনছি ঘরো আরক রানী। ইয়াল্লা, ই কিতা? অইছে নি? দিনে দেখি যে ডাকা ডাকের, আমি তো বুঝলাম না। মেতুবানোর দিন ডাকবো তো। অইছে নি, অইছে নি? ওই অইছে, যাও। তাড়াতাড়ি যাও, গিয়া বাসন ধুই যাও। তাড়াতাড়ি যাও। আরে, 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 আরে। আবার কিতা অইছে রে? আবার অইছে না? অইছে, অইছে, অইছে না, অইছে না, কিতা? হ্যাঁ? তুই আমার উপরে রাগ দেখাস, হি? কার উপরে রাগ দেখাস? তুই মনাই ক আমারে। ইয়াল্লা, ইয়াল্লা, ভুল করিলছি, ভুল করিলছি। আর ইটা তোর ভুল করতাম না, রাগ টুক দেখাইতাম না। ছাড়ো, কে কুনবা দেখবো, ছাড়ো, ছাড়ো। হ্যাঁ, যা, তোরে ছাড়লাম। টপ পারি যা। কাপড় ধইয়া আয়, বাসন ধইয়া আয়, পরে চুলার মাঝে তাড়াতাড়ি গিয়া ভাত বওয়া যা। আল্লাহ, এখনো চা খাইছি না গো, আমার মাথা নষ্ট অইছে। এরে। আল্লাহ, এই কোন জামাই দিয়া? কুন্দানি? কিতা? কাপড় কোন জাগাত তোমার দেখুন তো ইয়া দিতাম। কই তো কাপড় তুমি দেখছো না নি? না, দেখছি না তো। পালঙ্কর উপরে তুমি দেখছো না? না, এখানে কোনো কাপড় নাই গো তোর, খালি মিছা মাতো নাই নি? মিছা নাই। আমি যদি গিয়া কাপড় দেখি না নি, তোমার একদিন কি আমার একদিন। ও আল্লাহ, কিতা করতাম রে বান্দি। খালি খুব বান্দি আরে 5 লাখ টাকা কাটিন যাবি, কত বর্তন মনাই, আর নাইলে উল্টাইল। মনাই। হ্যাঁ? কিতা, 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 কিতা অইছে, কিতা অইছে? কাপড় নিয়ে আইলো কিলা? কিতা, কিতা করছে? ওরা উবা। ও ভাই, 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 ভাই। কাপড় নিয়ে আইলো কিলা, মি? কাপড়? লইছো, তো, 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 যাই আর কি, তো, যাই আর কি, সবটা তো ইয়া লই যাইবো। মেঘ তুফান আইবার আগে টপাটপ, টপাটপ, টপাটপ কাম কাজ করো। তাড়াতাড়ি শেষ করো। ওই, ওই, টপাটপ যাইরাম, টপাটপ। টপাটপ। তাড়াতাড়ি, তাড়াতাড়ি। হ্যাঁ? এই, এরে, এক কাম করো না, ভাতর চুলাটা বুয়াই দেও না। আমি বুয়াইতাম, তুমি আইয়া বুয়াই যাও, নাইলে উপাস মরবায় আজকে, মনে রাখো। ওরা আমার গুড়। এ, টিকটকটা করতে পারছি না, ও গান দিয়ে আবার হই। সোনা বন্দে আমারে পাগল বানাইছে। সোনা বন্দে, আমারে দেওয়ানা বানাইছে। হায় রে বেদনা, লগে বিষ। সারা শরীর ঠান্ডা ঘুমাইরা। অইলে আমার ঘুম নাই। ঘুম নাই। খাইছে। হ্যাঁ? আমার জলগেট খাও। কিতা চকলেট? কিতার চকলেট? আমার জলগেট কি দিলে বা করিয়া? তুই নিছত। ও হুনো স্যার, কিতার চকলেট? হই চকলেট। ইতা আমি কুনতা জানি নি বা। কুনতা জানি না, উবা। উবা। তুই কি জান? না, খাই করতে বাকরি দে। ও না। বাকরি দে। কিওর খাইলাম আমি? আনি, ওয়াল্লা, ওয়াল্লা। ওয়াল্লা। ও মাইজি, মাইজি, মাইজি। ও ভাই, ও ভাই, ও ভাই, ও সোনা মাই গো, মাই গো, মাই গো, মাই গো, মাই গো, মাই গো, তলে দি আতনি না বে, তলে দি নি রে গো, মাই গো। ও মাই গো। আচ্ছা, বাপরে মারি দিলায় নি? দেখলা নি বাপরে? আমি বাপরে মারছি না, আমি ছোট করে মারছি, আমার চকলেট নিল নি। তুমরা কিতা অইছে? কিতা করতা তুমরা নিয়ত? আমি কিতা কইতাম গো মাই, আমি কুনতাও জানি না। আখতা ধরি যে কিল টুসি আরম্ভ করছে গো মাই। ওই, ওই রে বাবা, তুমি কুনতা জানো না, তুমি দোয়া তুলসী পাতা তো। এ গুলামর জাত অকল আমারে তুলবায়নি। আমার বেড়াল বালাইছে তোর মাইজো মুরগি ফুয়ায়, মাইজো মুরগি ফুয়ায় বাড়ি দিছে গো। জাগা চিনি চিনি গুলাম বাচ্চায় তুষি মারে। ও মাই, ও মাই, হর দেখি মটকির বুড়ি, মটকির বুড়ি হরি যা। ও কিতা? মটকি, ও গুলাম বাচ্চা। তার লাগি বড় করলাম নি। ও তার লাগি বড় করলাম নি, তোমারে। মাই গো, গুলাম বাচ্চা রে। ওয়াল্লা রে বাবা, দয়া করি দিছ নি রে বা, দয়া করি দিছ খাই ওয়াল্লা। এক গিয়ে মারে বাগুয়ে দি, এক গিয়ে মারে ডাইনে দি, এক গিয়ে মারে এন্দে দি, আর এক গিয়ে মারে এন্দে। ও মাই, ও মাই, আমার বাচ্চা নু বাবা। বাবা, মুসল লই যা। বাবা, বাবা, রাখো শক্তি নাই, কি যে কইছে মন্তাজ আলী। ভালো হইছে, ভালো হইছে, দাও, দাও। গুলাম বাচ্চা, গুলাম বাচ্চা, খুব বান্দি। গুলাম বান্দি। তুমি রইছো নি? কি যে কইছে আমি মন্তাজ আলী। মন্তাজ আলী শক্তি না রে ভাই, রে, মারছে, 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 গুলাম বাচ্চা আমার। আমার বুলে শক্তি নাই, এ ভাই, রে। ও ভাই রে, ও ভাই, ও ভাই। কেনে? লুকাইও না। আস্তা দেশর মানষে জানে, গাঁওর মানষে জানে, তুমি যে বউর গুলাম। না, শরমাইও না। এ বেটা, কেগু কিতা মাতছ আর কিতা কছ? কিতা বুঝাইতে চাইরে তুই? অত লম্বা লম্বা মাত মাতিও না। আস্তা দুনিয়ার মানষে জানে, তুমি যে বউর কাম করো, ঘরে বাইরে। ছি, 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 খাল চামড়া নাই রে বেটাইন। আমরাও তো বিয়া শাদি করছি বেটা। আমরার বউইন্তে রান্দিয়া খাওয়ায়। তুমরার লাখান কিতা মাউগা পাইলে নি? এ রে সুলতান, মাততে মাততে কিন্তু বেশি মাতিল। অবলা মনাইরে সবে জ্বালাইরা। একটা জ্বালার বউয়ে, একটা জ্বালাইরা গাঁওর মানষে। বউয়ে অবাদি মারে, অবাদি মারে কাম কাজ না করলে। আর গাঁওর মানষে খালি শরম দের কিতা রে? মনাই মিয়া বউর কামলা, বউর কাম করতে নি। গাঁওর মানষে মাততো না তে কিতা করতো? গাঁওর মানষে মাতবো, মাতরামু। তুই বেটা ইজ্জত উজ্জত আমরার ডুবাইলিছস। অউ যে বউর কাম করিয়া। আরে সুলতান, আমার জাগাত যদি তুই অইতে ইলা মাতলে না, অনে তুই তো আমার ইয়াই বাড়ি। মনাই মিয়ার কিচ্ছু করার নাই রে ভাই, পরিস্থিতির শিকার। কি সাদর আমরার প্রেম এখান করতলাম আর করিয়া। একবারে পাগল অইয়া তাইরে এঙ্গা করতলাম রে ভাই, এঙ্গা করিয়া বিপদো পড়ি গেছি, বুঝছস? যখন সবতা করা লাগে। তাই খালি করে কিতা জানোস নি, টিকটক ভিডিও আর ছবি ছাড়ে ফেসবুকো। আর আমি আলা কাম করি আর ঘরে বাইরে সবতা। ও মিয়া, তাইলে বেটি অগু ছাড়ো না কিতার লাগি? অগু ছাড়িয়া নয়া বিয়া এখান করো, যে ফুরি সংসারিক, তুমার সংসার বুঝবো। ছাড়তায় কিলান রে ভাই, মিষ্টি দেখছইন মনাইয়ে লাল আর তানর জিবরা লইছে ফাল, বুঝছস নি? আরে সাদর এঙ্গা, আক্কর কিচ্ছু চিন্তা করছি না। তাইর লাগি জনুম একবার অই গেছি, বুঝছস নি? তাইর বাপ ভাই উঠে কইছইন কাবিন অইবো 10 লাখ, আমি কইছি অততা না কইরা তাইলে 5 লাখ। আর আমিও আক্কর চিন্তা করছি না, 5 লাখ টেকা কাবিন দিলাইছি। অখন যদি ছাড়াত যাই, তাইলে তো টেকা 5 লাখ দিতে অইবো। আমি কই থাকি দিতাম, এবড়া থাকি দিতাম। কাবিনর টেকা দিতাম পারিয়ার না গতিকে তো গুলামর আকার কাটি কাটি রে আমরে সুলতান, দোয়া করি। দুরো মিয়া, কাবিনর চিন্তা করিও না। উম্মার উম্মার খালি ফিটিত। আর কানর সলঙ্গা বেরিয়া তাবড়া লাগাও। এমনেউ দেখবায় বাগবো। কাবিনর পয়সা লাগতো নায়। কিতা রে সুলতান, তোর লগে আমার কুনু দুশমনি আছে না কিতা? ইতা কিতা তোর বুদ্ধি দে? তুই কিতা চাস? টেনাই মিয়ার অবলা মনাই, সারাটা জীবন জেলো বস্তার মশার কামড় খাইতা। তুই জানোস না, বেটিন্তর পাওয়ার বেশি, তাইরে কুনু কিচ্ছু করা লাগতো না, তাইরে মারা লাগে না রে ভাই, বুঝলি না নি? তাইর কথা মতো না চলি, উঠিয়াও কয় না নি, এই মুহূর্তে যাইয়ার গি আমি থানাত, গিয়াও তোরে দেখবে তো কিতা করি, যৌতুকর মামলা দিমু, নারী নির্যাতন কেস দিমু, কথা ডরে কিচ্ছু মাতি না, বুঝছো? তাইর মায়ু, তাইর বাপরে 3 বছর জেলো রাখছে, আর তাই রাখতো না আমার। ইয়া আল্লাহ, ইয়া মাবুদ। তুমার হউরে যুন, তুমার হরিয়ে যুন জেল খাটাইলো, তাইলে তুমি ই বেটিগু বিয়া করলায়? অইলে আনি মনাই মিয়া প্রেমর মরা। প্রেমো পড়ি গেছলাম, ওটার লাগি বিয়া করিস, বুঝছো নি? মরো রে বা, তোমার প্রেমর ওরা তুমিও ও ভাই, কেউরে কইস না রে বা, যতখান দেখছস। হুনো, ইতা সবে জানেন, কেউরে কওয়া লাগতো না। আচ্ছা, যা, তুই যা। আর আমি তো এফএম রেডিও। বেশি কইস না রে বা, জানিস যে এমনেও গাঁওর মাইনষে কত যাতা মাতে। কিতা খবর তোমার, হি? তুমি কেনে কেনে? তুমি কোন সময় আইছলা? ও তো আইলা। ও তো আইছো না? ও। কোন মাগর লগে গল্প করছো? ইয়াল্লা, কুনু মাগ নয় তো, কুনু বেটিরও নাই, ইতা কান্দা, ইতা কিতা তোর মাত আমি আওয়াই গেছে কি বেটি? তুমি কোন বেটির লগে এ রে বা, যাও। আজকে তো তোমার একদিন ইয়াল্লা, সুমনা বেগম কুতকুতি, তুমি বেশি মাতিলায় কিন্তু, বুঝছো নি? মাথা ফাটাই। এ রে। এই, এই, এই। ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। এ রে বা, যাও, যাও, এ রে, বেশি করি যায় কিন্তু। আমি দইয়ার, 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 দইয়ার। ওই দেখো, তো বাদ গেছি। দইয়ার, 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 দইয়ার। ও দইয়ার, ওগুলা মাইলাও, দইয়ার, দইয়ার। তুমি যাও কি বাড়িতে, যাও কি দইয়ার, যাও কি। আচ্ছা, ওগুলি তোমার খবর তোমার। এই, ইবাদি কই যাস? দেখো, ও যার গিয়া আরক বাড়ি, ঘর দুয়ার কিমান একলা তুই আইস। ওরা আবার বুড়িরে বিয়া করি, আল্লাহ, এই কোন মুসিবতর মাঝে মনে হয় বিয়া করলা। জানে আর জানেন না, জানে আর জানেন না। আরে বাবা, আরে নসিব, আরে নসিব, প্রেম করিয়া। আমি কুনানো যাইরাম না, বুঝছো নি? আমি কুনানো যাইরাম না, আমি তোমার লগে অপেক্ষা কররাম, বুঝছো নি? তুমি টপা টপ বাসুরার কাপড় ধইয়া তাড়াতাড়ি বাড়িত আও, নাইলে ও দেখছো নি, দুই চুমা করমু। ইয়াল্লা রে সোনা, কিতা দুই চুমা করবায়? তোমার মাথা, ও যাইরাম আমি বাড়ি। ইটোকান তইয়া যাইও, ঘোড়া আরো 3 মাইল লাগাইবায়। ওরা আবার হুই উষ্টা খাইয়া মরি যাত লাগে। কত মানুষ মরইন, আতরাইলে কত মানুষর দম নে। তোরে দেখে না নিবে, তোরে টাটা বলে আনে কাকি আল্লাহ। জানে আর জানেন না। হায় রে সাধের প্রেম, প্রেম করিয়া বিয়া করলা। বিয়া করিয়াও তিন টাটার মাঝে পড়লা। তিন টাটার মাঝে পড়লা। বালা কতগু ফুরি দিন যা, তোর খালাও বিয়া করতাম বালা। বালা। এলা সাবনও আনছি না, সাবনর লাগি যদি যাই, তাইলে 3 মাইল লাগাইব। কাপড়র মাঝে গন্ধ করের গিয়া। সাবন ছাড়া ধুইয়া দিলে, যা করে আনলা। এই যাইতাই পরানের বন্ধু দি। আগিলাম গোরা। আমার টিউনি। হে ভাই, ভাই। এই কি করবে? কিতা রে, শান্তির ঘরো আছে না নি আইছো? আরামে, আরামে গেলে কিতা দোকানো একলা একলা। বাবা, কিতা লই আইছো তোরে? হয় দে। আমি দিতাম না। ইয়ে না, আমি তো খাই, খাই। খাই না, খাই। আমি দিতাম না। ও বাবা! ও বাবা! এই, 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 ও বাবা! এ বাবা, আমি মাতু মাতলাম বা। আমি মাতু মাতলাম। কিতা রে? কিতার লাগি বিটলো গেছে নি? ওই তো, তোমার ভাই আমার মজা নেই কি জানি? এ বা, তোর বাচ্চা, তোমারে আমি কইতাম নি। তোমারে কইতাম নি রাস্তা খাইতা। তোমারে কইতাম নি রাস্তা খাইতা, গুলাম বাচ্চা কুবাদি। ও বাচ্চা, মোর মাথায় ঘুরাবে। আমার মাথায় ঘুরাবে। ইয়া আল্লাহ, মাবুদি কিতা লাগাইলা? নিজেও মারলায়ও না, আমারও মারলায়ও না। আমার না হাড়ও মাইর উঠি গেছে। বান্দি, তোমার গুর্দাত মাইর উঠি গেছে। তোমার গুর্দা সগনর বকরির লাগাত। যেমনে মনে চায় মাইর উঠি যায়। কিতা? ও গুলাম বাচ্চা, উঙ্গা লেন্ডা। উঙ্গা বান্দা চলছিলা খাইতা, কইলাম রাস্তাত খাইলা, তোর মুনিব চলাইত না, ওর মুনিব চলাইত না। কত বড় বেতমিজ বাবা, আমারে ওটা দেখায় না রে, আমারে ওটা ওটা করে খাইতে, খাইতে। ইয়াল্লা, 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 এ পাগলখানা আমার খাইতাম না, পরে খাইমু। আমার আমার বাবা, আমার দিবা, আমার লাগি দে মায়া। মামলতির করে, মামলতির করে, আমার দিবা, বাবা, মুখে তুলে দিবা। মামলতির, মামলতির। প্রেম রাখুন, প্রেম রাখুন। হরে, হরে, আমি খাইমু। ইয়াল্লা। ও দেখো যাই তামশা। তুমি দেখি ফুরুতার খামি খালি রে। মাইরর ফুরি কি খাইছো? বাবা, আমারও দিব কিছু। তোমার জানো না রো, আর তোমার তো আমি এমনি দেখতে পারি না। মা উয়া কি উয়া তোমারে দেখতাম পারি না। এরে মায়া করতাম, মায়া করি 10 টাকা দিলে ইয়া দিলাম। মায়া করি 10 টাকা খাইতে নি। ওই যে আমি যাবো। বাবা, বাবা। আরে, কারে দেখতে দিবি? কারে দেখতে দিবি? তোর বাপি, গুলাম বাচ্চা। কলজা কাটিয়া করে খাবাও, করে খাবাও, মানে খাইছো। ওখান কি ডাকি তোমরার খানি আমি খাই। আমি খাই, আমি খাইছি নি। দূর হ, তুমি খাও। আমার তো খাওয়া লাগতো না। তাই এক মুড়া আমার রে, বাবা রে বাবা, আমার তিন মুড়ি এক মুড়া রে। বাবা, জানা। ইয়ালা আন্ডা খানি তুমি খাইতে, তোমার কিতা বিড়ি আন্ডা খাইতাম নি? তোমরা কি আমি খাইতাম আছি না? আমার মা। ও বাবা। দেখছো নি, বেতমি তোর বেতমি। কত বড় কাম হইলে আমি ঠিক মতো আগাড়ি দেন আমার তোমাকে দিলা। তোরে দেখো না, আমি আরো মাইর খাবাই। আমার কইবার জাগা নাই, দুঃখ হুনার মানুষ নাই। বউর কাম করিয়া আমার পরানে যায়। ও বা, এ রে। কিতা অইছে? আও না, না একটু। কিতা বেটা? ও তো গিয়ার দেখাই মাতো। তোমার লগে কিলা মাততা? চিনোস নি? চিনতাম না কেনে বেটা, মনাই ভাই। না, হে আমারে চিনে না। তুই ফাতলায় পরিচয় করি যাইতায়। উঙ্গা ফিসলার ফিসলা। দূর ও মিয়া, মুখ বন্ধ করো। তান আরোখান পরিচয় আছে। কিতা পরিচয় বে? তাড়াতাড়ি কো। ইয়াল্লা, তোর আল্লার দরবার সুলতান ভাই, ফাতলামি করিস না রাস্তাঘাটর মাঝে, বুঝছস? 3 মাইল লাগাইতে, কুনু কইস না কুনু কিচ্ছু। কেনে? আমি তুমার কাইনা পড়ি? তে কও, তুমার বাপরে কও। আমার বাপ নায় বেটা, ইগু আমার বাগনা। দূর ও রে বা, তুমরা মাইর করবায় বাদে, আগে কও কিতা অইছে বিষয়। আমি আবার মানষর মাত হুনতে খুব ভালা পাই। তাইন অইলা গি আমরার গাউর বউর কামলা। তাইন ঘরর কাম করইন, ডেগ ডেস্কি হান্ডি বাসন বাড়ারও কাম করইন, আবার উড়াও খাইন, বউয়ে অলা তেল গিলাইয়া উড়ে। দূর বেটা, ইতা তো গাউর সবেউ জানে। আমি আরো ভাবছি আইজ সন্ধ্যার বাদে মনাই ভাইর ছবি দিয়া আর তান বউর ছবি দিয়া ফেসবুকে একটা পোস্ট করমু, তাইন যে বউর কাম করে। দেশর মানষে জানতো, প্রেম করিয়া বিয়া করিয়া যে মনাই মিয়া বাঁশ খাইছইন। গুলাম বাচ্চা, বিজাংরা করো, বিজাংরা অকল দেখরায় নি। আরে, চেষ্টা করো, ওরা কর বাচ্চা। ও মনাই মিয়া, ও মনাই মিয়া, ওই সুলতান। এই উবা, উবা। তুই কিতা মারতে রে, বউর চাকরা ফুয়া? কিতা, আমি বউর চাকরা ফুয়া? বউর কামলা? এ রে, ও বউর কামলা? বউর ফুয়া, মারি ফালাই দিমু। পিছলার বাচ্চারা খাইয়া কুনু কাম নাই, পিছলার বাচ্চা। বউর কামলা? বউর কামলা? এ রে, এ রে, উঠ, উঠ, উঠ। বউর কামলা? তুমার তো মার কামলা, তুমার তো হাবি গুষ্টির কামলা। খরাফর করো, খরাফর কর, খরাফর বাচ্চা। বউর মাইর খাওরা। এ রে বাস, হাওর দুটা গুলিয়া বাড়ি আইলিমু। হাওর দুটা গুলিয়া বাড়ি আইলিমু, খরাফর। বউর মাইর খায়। এ রে, ইয়ো মালিক। বউয়ে বিতে, আরে না, দূর, দূর। কে, কিতা অইছে? মোবাইলো কুন ফুড়ির লগে মাতছো? কই কুন ফুড়ির লগে মাতিছি? ধরবে না। ধরবে না। কুন ফুড়ির লগে মাতছো? ওই মাতিছি, ওই মাতিছি। কোন ফুড়ির লগে মাতছো? আল্লাহর খোদার কসম মাতিছি না বে। আজকে তোমারে আমি ওয়াল্লা রে, ওয়াল্লা, ওয়াল্লা বাঁচাও রে, বাঁচাও। কে ফোন দিছে, হ্যাঁ? কুন লগে না, কুন লগে না, বাঁচাও, বাঁচাও। আজকে তোমার করবলা করাই নিমু। ও, আমার ফুড়ি। আজকে তোমার ও মেম্বার, ও মেম্বার, ও মেম্বার, আমার বাঁচাও, আমার বাঁচাও মেম্বার। বুঝলাম না, তোমার জামাই দৌড়াও কেনে? কিওর আমি দৌড়াইতাম? তাইন আমারে ঘর থাকি দৌড়াইয়া লইয়া আইরা মারতা করি, আমারে মারছইন। ও লাঠি ফালাইছইন, ও আমি লাঠি লইয়া আইছি, আমি তানে মারছি না, তাইন মারছে, মাইর মারছে। কিতা রে মনাই, বউরে মারইন নি মানষে? দুয়াই ডাকাতি মেম্বার সারা কেস জানে করা পর বুড়িয়া ডেকো তার ইচ্ছে। মেম্বার বিশ্বাস করো, তাই মিছা মাতে। আমি তাইরে মারছি না, ধরছি না, আমারে আস্তা গাঁও দৌড়ার উচ্চতে মারতো করি মেম্বার। ইতা কিতা কও? তোমার তো কথা মাঝে বেশকম আছে দেখা যায়। মেম্বার সাব, বেশকম আমার কথা, তাইর কথা বুঝছো? আমি আমার মরা মার কসম লইয়া কইরাম, আমি তাইরে মারছি না। তাই আমারে আজি আমি অবলা মনাই এতিম অসহায়, মা নাই, বাপ নাই, এই দুনিয়াত আমার কেউ নাই। তাই আমারে মারে মেম্বার, সারা গাঁও দৌড়াইয়া। খবরদার মিছা মাতিও না, বুঝছো নি? মিছা মাতলে খুব খারাপ অইবো। মেম্বার সাব, আপনে যেবায় আইছইন ওবায়দি যাউক্কা গি, বুঝছইন নি? আমার জামাই তো মারলেও আমার, কাটলেও আমার, না মারলেও আমার। আমি আমার জামাইরে মাইল টাইল দিয়া ঘরো নিমু গি নে। আপনে যাউক্কা গি। তা তোমার তো বেজা তুমি সারি লও, আমি যাইগি। ও মেম্বার খাড়া রে, ও মেম্বার, ও মেম্বার খাড়া। তুই তো বড় ডেঞ্জারাস। কে তোমারে আটকাইবো? ইয়াল্লা, ইয়াল্লা, আমারে কেউ আটকাইতো না, বাঁচাইতো না, আমার কেউ নাই দুনিয়াত। বাড়িত আও। ওগু নামা, ওগু নামা, ওগু নামা। নামাইতাম কিতার লাগি? বাড়িত আও। এই, এ বান্দি, তুমি আমার লগে প্রেম করি বিয়া বইলে গে। প্রেম করতে সময় উঠিয়া কইলে, "জান গো, তুমি মরলে আমি মরি যিমু, তুমি বাঁচলে আমি বাঁচিমু।" আর অখন আমারে অত কষ্ট দেছ কেনে? চুপ করো, তোমার লেজকার। কইছি বাড়িত আইতে, বাড়িত আও। গাঁওর মাইনষরে হুনাইরায় নি, আমি তোমারে মাররাম। তাড়াতাড়ি আও। আর যাইয়া। আও। আল্লাহ, ও তো ভূতর বাচ্চা যে বাটে খাল্লা, খালুন লইয়া যা। আও, ঘরো আও। আজকে নানি তোমার রিমান্ড আছে, মনো রাখো। আমার রিমান্ড আছে? হয়, অবশ্যই, ঘরো আও। আও, ঘরো আও। হ্যাঁ? ঘরো আও। কই? ঘরো আইতায়। আমি ঘরো যাইতাম না। এই। ঘরো যাইতাম না, দেখিলতে নি? কেনে? বহুতটা করছস গো বান্দি। আইজ অতটা দিন থাকি নানি সংসার করিয়া আমি তোরে লইয়া আর পারছি না। আচ্ছা। তোর নির্যাতন কত যাতে সহ্য করলাম, এর বাদেও দেখলাম না ভালোবাসার বিয়াটা কুনু রকম চাইছিলাম টিকিতো, অখন দেখলাম আর টিকতো না। তুমি আমারে বান্দি কইছো? তে তোমারে কিতা কইতাম? তুমি আমারে বান্দি কইছো? ও আল্লাহ! ও মাই আল্লাহ! খরাফর ফুড়ি, খরাফর ফুড়ি। আইজ অতটা দিন থাকি নানি আমারে একবারে শেষ করিবা লাগছো, শেষ করিবা লাগছো। আমি আর সহ্য করতে পারলাম না। তুমি আমারে মারলায়। আমি এই মুহূর্তে বুঝছো নি থানাত যাইমু। গিয়া তোমারে নানি আমি জেলর ভাত খাওয়াইমু, মনো রাখি। জেলর ভাত খাইলেও বালা আছে। তুই বান্দির সংসার থাকি বুঝছস নি? তোর লগে সংসার করিয়া মনাই মিয়ার জীবন শেষ। প্রেম করিয়া, সাদর প্রেম করিয়া বিয়া করছিলাম মনাই মিয়া। এর বাদে যে আমসল শুরু করছো, ঘরর কাম, বারর কাম, সবটা যেহেতু আমি করা লাগে, তোর আর দরকার নাই। তোর মতো নষ্ট বউর আমার আর কুনু প্রয়োজন নাই। তুই যাগি। হ্যাঁ? তুই যাগি। মানে? মানে বুঝছস না? তোরে আমি তিন কথা কইয়া ছাড়ি দিমু। বুঝিয়া কইরায় নি? ও, বুঝিয়া কইয়া। তে দেও। কি যাইতা? 5 লাখ টেকার কাবিন দেও, আমি এই মুহূর্তে যাইমু। ওই, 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 পাইছো তো আনি। আমার তো কেউরে পাইছিলা না তোমরা, বুঝছো না? সব কিনি আনি, তোর বাপ, চাচা, হাবি, বুঝছো, মানে ভেন্ডি মারি আনি, 5 লাখ টেকা নিয়া আরাই। আমি দরকার লাগলে আমার কিডনি বেচিয়া দিমু 5 লাখ, তুই যাগি। তোর লইয়া সংসার অইতো না, যাগি। আগে কিডনি বেচো, বাদে 5 লাখ টেকা দেও, বাদে আমি অউ বাড়ি থাকি যাই। ধুর, তোরে কইছি না যাইতে গি? এ, ফেমাইস না, ফেমাইস না, ফেমাইস না কইছি। তুই এক কাপ আমার বাড়ি থাকি বারই যাইবি। বউততা করি, আস্তা এলাকার মানষে আমারে আটে আর বেইজ্জত করে, বুঝছস নি? তোর মতো বউরে আনি প্রেম করি, বিয়া করি, আমার জীবন শেষ করি ফালাইছি। বরাবর বুড়ি কর আপনি। এই, খাইতায় নি? কিতা খাইতা? আমি তখন তোরে জবো করমু, আর আমার তুতা বাড়ি যাস, বুঝছস? হাছা নি, আমি আমার বাপর বাড়ি যাইমু গি, বুঝছো নি? চউখর পানি আর নাকর পানি নানি বাদে একখানা করি কিচ্ছু করতে পারতায় না। সারা জীবন জেল খাটবায়। কিতা? তুই আমারে জেলো হারানির ডর দেখাইরে নাকি? বাসা, বাসা, হুন, জেল নানি বেটাইন্তর লাগি বানাইছি। তোরে লইয়া আমি আর সংসার করতাম, তুই যাগি। না, আমি যাইতাম না। যাইতে না? না। যা, বারো, বারো, বারো করতে বারো। বরাবর বুড়ি যা বারো। এই বেটা, আমারে জেলান নানি তুই বাড়ি থাকি বার কইরা দিছস, তুই রেডি অই যা। তোরে আমি জেলো হারাইমু না। যা, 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 তোর যা বাপরে দিয়া আইস, যা। এ, বাপ ডাকবে না। সম্মান দিয়া মাতরাম এখনো। বুঝছো? কিতা সম্মান দিয়া মাতরাম? কোন নষ্টর বাচ্চা, যা বারো। যাইতাম না। যা বারো। তোরে লইয়া আমি সংসার করতাম, যা। রেডি থাকো তুমি। আই আমি। যা, তোর যা বাপরে লইয়া আইস। জেলার বাপ কই? দূর করা, বরাবর বুড়ি যা। বউত সহ্য করছি আর না। প্রেম করিয়া ভুল করি দিছলাম তোর লগে। তুই নষ্ট ফুড়ি, নষ্ট। তোর ভবিষ্যৎ অন্ধকার। তুই আটি বিয়ানিয়া রাস্তা রাস্তা ভিক্ষা করবে, বরাবর ফুড়ি। ঘরর কাম, বারর কাম, সবতা আমি তোর করি, বুঝছস? তুই মোবাইলে টিকটক করস, অতা করস, অতা করস। তুই টিকটক ভিডিও করতে তোরে বিয়া করতাম, বরাবর ফুড়ি, করা আপনি যা। তোর যেছা বাপরে আনিলাইস, জেল দরকার লাগে মরাইয়া কাটিবা। এবার তো তোর লইয়া সংসার করতো না। থু ফালাই, তোর উপরে, তোর উপরে থু ফালাই। বরাবর বাচ্চা। ও আব্বা! আব্বা! ও আব্বা! তোমরা কই গেলায়? এ কিতা অইছে বে? কান্দার কেনে? দূর বেটা, বাবা। ও ভাই, ও ভাই। বাবা, কিতা অইছে তা? ইয়া মালিক, আমার ফুড়ি দেখি কিতা অইছে? কিতা অইছে গো? কিতা অইতো আব্বা? তুমি আমার লগে আও, আমি থানাত যাইতাম। কেনে বেটি থানাত যাইতে? আমার দিকে বুঝলাই না নি? এ জামাই মনে হয় ফিরতে, ভালা অইছে। মনে হয় আমারে যেন ফিরতে করে থাকতে, আল্লাহ বিদা করতো। দেখিস আমি, তারে আমি জানি জেলর ভাত খাওয়াই। পারে না বেটি, তোর নু জামাই, তুই তাই করে কিতা মাতাস? আর মাতিও না তুমি, আমারে যে মাইর মারছে আম্মা, তুমি জানো না, মারতে মারতে আমারে বাড়ি থাকি বার করি দিছে। ভালা করছে, ভালা করছে, আমারে যে মারতে ভালা অইছে। আল্লাহ বিদা করছে। এ আফা, আগে নু যে বড় বড় মাত মাততে, তোর জামাইরে মারতে ফিরতে, অখন কিতা তোরে মারে ফিটে নি? ইটা সুন্নতি কাম নায়। বউয়ে জামাই মারতো, ইটা সুন্নতি কাম নায়, গুলাম বাচ্চা, ওলা চাপা দিমু, এই, ঘরো আগে বুঝি দে। বাদে দরকার অয় মেম্বারর গেছে যাইবা, মন্তাজ আলী, রুচা, রুচা করো। মাইর খাইছে, বেদনা। জামাইরে মারুন কোন দে তো, ভালা অইছে। হায় রে বেদনা। খা, খাইয়া ঠিক অইছো। বিস্তারিত কিতা অইছে না অইছে আমারে কও চাই তুমি। কিতা কইতাম মেম্বার সাব, তাইন আমারে বাড়ি থাকি বার করি দিলাইছইন। আমারে তাইন যে মাইর মারছইন, কইন আমারে বলে ছাড়ি দিবা, তাইন আমারে নিয়া সুখী না। তাইন আমারে প্রেম করি বিয়া করছইন, আমিও তো প্রেম করি তান গেছে বিয়া বইছি। তাইন যুদি আমারে ছাড়ি দেইন, তে আমার লাইফটা শেষ। মুখ বন্ধ, মুখ বন্ধ, মুখ বন্ধ, মুখ বন্ধ, মুখর মাঝে ফুল স্টপ, মুখর মাঝে ফুল স্টপ। কইছি যখন মাততো না, আমি মাতমু। জীবনে ফুড়িরে এটা বেতা দিছি না, দুঃখ বুয়া তারা কাটিছি। আমারে ফুড়ি আমি উঠিয়া কই এক সময় ফুড়ির উপরে রাগ কিছু উঠলে বউরে কাটি চাই, আমার সোনার চাক্কা দলা ফুড়িরে মারছি না। বেটায় কোন সাহসে, কোন সাহসে আমার ফুড়িরে মারতো, কান কোন আইলে আমি তারা জিরা বলবো না, ছাড়ো না, আমি তারা জিরা বলবো। আল্লাহ, চাচা, বড় আগে বুঝি রে ভাই, আল্লাহ, বড় অইলা কেনে তুমি? ওবা মনাই মিয়া, বউ তো মারা বালা জিনিস না, তুমি তো বালা পোয়া বা। মেম্বার সাব, মাইনষে একটা কথা কয় নানি, যখন সহ্য করতে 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 মানুষও ফারক অই যায়, মানুষর পিঠ যখন গিয়া দেওয়ালো লাগি যায়, তখন আর আক্কর চিন্তা করে না। আমি কিন্তু বড় বুয়াক করি বিয়া করছি সুমনারে, ই গাঁওর সবেউ কম বেশ জানে। তাইর লগে আমার প্রায় 3-4 বছরর সম্পর্ক আছে। তাইও আমারে বালা পাইতো, আমিও তাইরে বালা পাইতাম। বালা পাইয়া তাইরে আমি বিয়া করছি। আমি উঠিয়া কইছিলাম আপনারারে, আমি তাইরে চাই। তাইর বাপে উঠিয়া কইছইন 10 লাখ টেকা কাবিন। আপনারা মাত কথা মাতিয়া কইছইন, "না বা, 5 লাখ টেকা কাবিন দেও।" 5 লাখ টেকা কাবিন দিয়া আমি তাইরে বিয়া করলাম। বিয়া করার বাদে যেদিনউ তাইরে আমার বাড়িত আনিয়া তুললাম, আপনারা জানইন আমার মা নাই, বাপ নাই, এতিম অসহায় অবলা, আমার ই দুনিয়াত কেউ নাই। একমাত্র বউ ছাড়া। এই বউয়ে আমারে daily, daily, daily তাই আমারে নির্যাতন করে। আপনে বিশ্বাস নাও করতা পারইন, আপনে তো একদিন দেখছইন, বেন্দা লইয়া তাই আমারে দৌড়ায়। হয়, হয়। আমি তাই শরম পাইলিবা করি, আমি উঠিয়া কইছি না আপনারে মূল ঘটনা। বউ লইয়া বাড়িত। আমার বউয়ে ই গাঁওর মাঝে কুন বেটিয়ে তার জামাইরে দিয়া কাম করায়? ঘরর বারো সম্পূর্ণ কাম কুন বেটিয়ে করায়? আমার বউয়েও যে তাইরে দেখলাম, তাই অখন যে ফিরসাব বলতে ওই দেখউক্কা, তাই দুনিয়ার ফুট পড়তে কইতে পারে না। তাই আমারে দিয়া বাসন মাঞ্জানি লওয়া, কাপড় ধোয়া, ঘরর সম্পূর্ণ কাম তাই বউয়ে আমারে দিয়া করায়। সারাটা দিন মেম্বার, তাই একটা কাম করে না, বিছনা উছনা কুনু কিচ্ছু ঝাড়ে না। বারর কাম অখন উঠান পর্যন্ত লাগাইয়া, মাছ বানানি পর্যন্ত, রান্দা বান্দা সম্পূর্ণ সবটা আমি। আমি হালা তো মরছি, প্রেম করি বিয়া করি যায়, সাদর প্রেম, সাদর প্রেম করতে নাই বা মনাই। ও হাউসর প্রেমে আমারে মারিছে মেম্বার। আচ্ছা, গাঁওর মাইনষে দা। আচ্ছা, ই আমরা পাড়ার। একবারে তুমি কুকিজর মারে মাতাইও। এদিন কুকিজর মায়ে আমারে দেখিয়া উঠে ওলা শরম দিলা, কিতা বা? মনাই ভাই বিয়া করলা, আমার বইনগুতারে বিয়া করলা, না করলে তুই লাঞ্ছনা চললা না। আমি কইলাম, "গো ভাবি, কিতা করতাম? সাদর প্রেমে আমারে খাইছে, বুঝছো নি মেম্বার?" আমি বলি, কিলা চলতাম, আপনে কউক্কা চাইন, যে বউয়ে সারাটা দিন টিকটক করে, ফেসবুকো লাইভ করে, নাচে, গান গায়, জামাইরে সম্মান দেওয়া চিনে না, ই সংসার টিকা যায়? টিকা যায়? বিশ্বাস করে না, সুলতানরে জিগাইন, তারা কতদিন দেখছে। ওবা, কিতা জানো তুমি কও চাইন? মনাই ভাইয়ে যতখান কইছইন, সবউ হাছা, একখানও মিছা নায়। তাইন একাদিল কিলা বিয়া করছইন? আমরাও তো বিয়া করছি, আমরার বউ ঘরর কাম করে, বারের কাম করে না। আমরা বেটা মানুষ বারর কাম করতাম। যে জাতর গাইল গাইল্লাইন, তা কইবার মতন নায়। আর মনাই ভাইয়ে প্রেম করি বিয়া করিয়া পুরা বিপদো পড়ি গেছইন। মেম্বার সাব, মনাই ভাইর আমরা কিছু খাইও না, পড়িও না, কিন্তু মনাই ভাইর বউয়ে যে অত্যাচার করে মনাই ভাইর উপরে, ইতা সহ্য করার মতন নায়। একজন বেটা মানুষ অইয়া ঘরর কাম করা, ইতা শরমর বিষয়। আমরাও তো বিয়া করছি, কিন্তু আমরা তো আর ইলা কাম করি না ঘরর। আর ঘরো যে অত্যাচার করইন, একদিন তান বাড়ির ধারেদি যাইরাম, দেখি তাইন বাসন মাঞ্জিতরা, কাপড় ধুইরা, এর মাঝে দেখি তান বউয়ে গদা একটা আতো লইয়া উবা, আর খালি গালাগালি করে। শরমর কথা ইতা মেম্বার সাব। কিতা গো সুমনা, ইতা কিতা হুনলাম? মাতে তো বুঝায় তুমি দোষী। ওবা চাচা, তখন কও, কিতা করতাম? তুমার ফুড়ি তো সম্পূর্ণ দোষ। আমি জানি মেম্বার, আমার চেরাগখানো তর্ক করবা। এক আতে তালি বাজে না, ইখান আমিও জানি, আমিও বুঝি। অইলে কিতা করমু? ফুড়িরে এত সময় কইছি, মাইগো, আগর এক ধরনর প্রেম আছিল, প্রেম করিয়া মানষর সংসার আজীবন চলছে। আর এখন 95 ভাগ প্রেমো শান্তি নাই। বিয়া করিয়া আনলে 95 ভাগ ফ্যামিলি টিকে না, খালি মাইর, খালি সন্দেহ। কারণ নিজে চুর অইলে বাপরে দি বিশ্বাস নাই। না আমার ফুড়িয়ে, মাই গো মাই, এত সময় কইতাম, মাই গো, যে প্রেমর বিষে ধরছে তুমারে, ই বিষে আস্তা জীবন কাটাইব, যেমন তুমি তেমন বেটা অইবায়। এখন পাইছো ফল, এখন আমার কথা হুনো, তুমার মা কান্দাত, আমি যে প্রশ্ন করি তুমারে উত্তর দিবায়। কিতা আব্বা, কও। বেটায় যা যা করিতা ঠিক নি? বেটারে দি কাম করাও নি? ঘরর কাম, নাগিল কাম, মুতিল কাম করাও নি মা? অয় আব্বা, সবতা করাই। তোর মা কান্দাত, আমার ঘর থাকি তো বড় অইয়া বেটার ঘরো গেছো। তোর মা আমার কান্দাত, জিকাসাই, একদিন তোর মায় আমারে দি কাম করাইছে? মা! আব্বা, আমি আগে বুঝছি না, কিন্তু এখন আমি বুঝছি। আম্মায় তো তুমারে দিয়া কুনুদিন কাম কাজ করাইছইন না, কুন্তা করাইছইন না। তুমি যা কইছো, আম্মায় তা হুনছইন। আসলে কিতা কইতাম, আমি তানর লগে একটু বেশিউ করিলিছি। আমি বুঝছি না, আমার ভুল আমি বুঝছি এখন। হেরে, তুমি আমারে মাফ করি দিলাও না। আমি জীবনেও তুমার লগে তর্ক করতাম না, আমি জীবনেও তুমারে দিয়া কাম কাজ করাইতাম না, আমি তুমার কথার অবাধ্য অইতাম না, বিশ্বাস করো। আমি বুঝছি, আমি জানি তুমি আমারে শখ করি বিয়া করছো, তুমি আমারে বালা পাইয়া বিয়া করছো। আমি বুঝছি না, তুমি আমারে মাফ করি দিলাও। ওবা মনাই মিয়া, একজনে তার ভুল বুঝতে পারছে, তারে কিতা মাফ করা যায় না নি? ওবা মনাই ভাই, ভাবিয়ে যখন তান ভুল বুঝি লিছে, মাফ করি দেওয়া উচিত রে বা। আমি তো মাফ করি দিমু বা, কারণ অইছে কি, আমার অত মায়ার বউ, আমি ভুল করিলিছি, গতিকে ইটা ছাড়ি দিমু নি? আমি তো রাগর মাথায় তানরে আমার বাড়ি থাকি বিদায় করছি, কারণ আমি চাইছিউ যে তাইন তান ভুলটা বুঝিয়া তাইন আমার সংসারো আইতা। যেহেতু তান ভুল তাইন বুঝতা পারছইন, অখন কইরা ইলান আর করতা নায়, আলহামদুলিল্লাহ, কুনু সমস্যা নাই। আমার বউরে লইয়া আমি যাইমু গি। সবে আমার লাগি দোয়া করিও যাতে আমরা দুজনে সুখর একটা সংসার করতাম পারি। আর আব্বা, বাক্কা কথা মাতিলাইছি, কুনু ভুল বুঝা দিব করিয়া থাকি, আল্লাহর ওয়াস্তে মাফ করি দিবা। না রে পুত, তুমি আসলে খুব বালা পুয়া বেটা। আমি বুঝিয়াউ এক সময় মানিয়া নিছি। কই হুরুতা হুরুতায় ভুল করি হয়তো প্রেম পিরিতি করিলছইন। ইটা অখন দুনিয়াত পাইয়া আইছি। ইটা চল পড়ি গেছে, অখন বুঝা যায়, ওবায় প্রেম, ওবায় প্রেম, প্রেমর বিয়া, ওতার বিয়া। তবে খুব খেয়ালে, যদিও প্রেম করিয়া বিয়া অয়, তখন সংসারী অইযিবায়। অখন সংসার মাথাত আনতায়, সংসার কিলা চলতো, প্রেম আর বাদ দিলাইতায়। আর বউর লগে জামাইর প্রেম থাকতো, জামাইর বউর লগে প্রেম থাকতো। ইটা আমার মাতো অয় না, তার বাদেও মাতলাম। আপনারা তো দেখলা, অনেক জাগাত দেখা যায় প্রেম করি বিয়া অই যায়। আর ইটা মানষে অবহেলা করে যে ইটা প্রেমর বিয়া, একে আর করে সন্দেহ করে। আসলে ইটা ঠিক নায়। সুন্দর সংসার গড়তে অইলে ভবিষ্যৎ চিন্তা করতায়। এর লাগি সব সময় মনো রাখতায়, অন্তরে যার প্রেম আছে তার কাছে মন দিও, বুঝে নিও আসল ঠিকানা।